ఉషా హోమియోపతి టీవీ ఛానల్కు తిరిగి స్వాగతము. ఈరోజు ఈ వీడియో సెషన్లో ఈ లంగ్స్కి సంబంధించినటువంటి ఈ ప్రాబ్లం డ్రై కాఫ్ అంటే పొడి దగ్గు గురించి మరి దానికి సంబంధించినటువంటి హోమియోపతి వైద్య విధానంలో ఈ డ్రై కాఫ్ని ఏ విధంగా క్యూర్ చేయవచ్చు, ఈ డ్రై కాఫ్ని ఏ విధంగా క్యూర్ చేయవచ్చు అనేటటువంటి విషయాన్ని ఈరోజు ఈ వీడియో సెషన్లో చర్చిద్దాము. ముందుగా ఉషా హోమియోపతి టీవీ ఛానల్ ప్రేక్షకులకు ఒక మనవి, మీరు గనక ఇప్పటి వరకు మా ఛానల్ ఉషా హోమియోపతి టీవీని సబ్స్క్రైబ్ చేసుకోకుండా ఉన్నట్లయితే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. మర్చిపోకుండా పక్కనే ఉన్నటువంటి బెల్ ఐకాన్ని యాక్టివేట్ చేసుకోండి. మరి టాపిక్లోకి వెళ్దాం. ఈ డ్రై కాఫ్ రావటానికి, ఈ పొడి దగ్గు రావటానికి ముఖ్యమైనటువంటి కారణం కనుక మనం పరిశీలించినట్లయితే ఇది ఎక్కువగా ఈ వైరల్ ఇన్ఫెక్షన్స్ లేదంటే ఈ బ్యాక్టీరియల్ ఇన్ఫెక్షన్స్లో వచ్చేటటువంటి అవకాశం ఉంటుంది. మరి క్రానిక్ స్మోకర్స్లో కూడా ఎక్కువ కాలం దీర్ఘకాలంగా మరి ఈ సిగరెట్ స్మోక్ చేసే వాళ్ళలో, మరి ఆల్కహాలిక్స్లో కూడా డ్రింక్ చేసే వాళ్ళలో కూడా ఈ డ్రై కాఫ్తో సఫర్ అయ్యేటటువంటి అవకాశం ఉంటుంది. మరి ఫ్లమ్ లేకుండా వచ్చేటటువంటి కాఫ్నే, అంటే మీకు ఈ కాఫ్ అనేది డ్రైగా ఉంటుంది. దాంతోపాటు ఈ ఫ్లమ్ అనేది ఏమాత్రం కూడా మ్యూకస్ కానీ ఫ్లమ్ కానీ రాకుండా ఉండేటటువంటి ఈ కాఫ్నే డ్రై కాఫ్ అంటాము. మరి ఈ డ్రై కాఫ్ అనేది చాలామందిలో అంతగా ఇబ్బంది కలిగించదు, కానీ కొంతమందిలో ఇది బ్రీతింగ్ ప్రాబ్లంకి కూడా, అంటే శ్వాస తీసుకోవటం అనేది ఇబ్బంది కలిగించటము కూడా కొంతమందిలో అలాంటి ప్రాబ్లం క్రియేట్ చేసేటటువంటి అవకాశం ఉంటుంది. మరి హోమియోపతి ఏ విధంగా సహాయం చేయగలదు? ఈ హోమియోపతి మెడిసిన్స్ ద్వారా మరి డ్రై కాఫ్ని క్యూర్ చేయడానికి హోమియోపతిలో నెంబర్ ఆఫ్ మెడిసిన్స్ ఉన్నాయనే చెప్పాలి. మరి మీకు అక్కడ మీ రెసిస్టెన్స్ని, మీ బాడీ యొక్క రెసిస్టెన్స్ని పెంచడం వల్ల అక్కడ బ్యాక్టీరియా కానీ లేదంటే ఇంకా ఈ ఫారెన్ పార్టికల్స్ ఏమున్నా కూడా వాటిని సస్టైన్ అవ్వకుండా మరి లంగ్స్లో నుంచి బయటకు పంపించి మరి ఈ మీ లంగ్స్ మీద ఉన్నటువంటి ఇరిటేషన్ని తగ్గించి ఈ డ్రై కాఫ్ని పూర్తిగా హోమియోపతి మెడిసిన్స్ ద్వారా మనం తగ్గించేటటువంటి అవకాశం ఉంటుంది. మరి ఇప్పుడు ఏ విధమైనటువంటి హోమియోపతి మందులు వాడి మనం ఈ డ్రై కాఫ్ని, ఈ పొడి దగ్గుని తగ్గించుకోవచ్చు అనేటటువంటి విషయాన్ని ఇప్పుడు పరిశీలిద్దాము. ముందుగా ఈ డ్రై కాఫ్ అనగానే మనకు గుర్తుకు రావాల్సినటువంటి హోమియోపతి మందు ఈ బ్రయోనియా కేసులో ఎక్యూట్ డ్రై కాఫ్ అనమాట. తీవ్రంగా డ్రై కాఫ్ వస్తూ ఉండి మరి ఎక్కువగా దాంతోపాటు దాహం అనేది ఎక్కువగా ఉంటుంది. లోటాలు నీళ్ళు తాగేస్తూ ఉంటారు. గంట తర్వాత ఇప్పుడు ఒక లోటా నీళ్ళు తాగుతారు, మళ్ళీ లాంగ్ ఇంటర్వల్లో ఒక గంట 2 గంటల తర్వాత మళ్ళీ ఇంకొక లోటా నీళ్ళు తాగుతూ ఉంటారు అనమాట. అంటే ఎక్కువ థర్స్ట్ ఫర్ లార్జ్ క్వాంటిటీస్ ఆఫ్ వాటర్ ఎట్ లాంగర్ ఇంటర్వెల్స్ అంటాం. అలాంటి లక్షణం కనుక ఉన్నట్లయితే ఈ బ్రయోనియా 200 లేదంటే 30 అనేది చాలా అద్భుతమైన హోమియోపతి మందుగా చెప్పాలి. మరి దీని తర్వాత ఈ డ్రోసెరాలో ఈ డ్రై కాఫ్ అనేది ఉంటుంది, కానీ కంటిన్యూస్ డ్రై కాఫ్ అనమాట. పేషెంట్ దగ్గుతూనే ఉంటాడు, ఇంకా ఆపడు, కంటిన్యూస్గా దగ్గి ఛాతీ పట్టుకుని దగ్గుతూనే ఉంటాడు, కంటిన్యూస్ దగ్గు అనమాట. మరి అలాంటి డ్రై కాఫ్ ఉన్నట్లయితే మరి అలాంటి కేసుల్లో ఈ Drosera 200 ఒక 2 పిల్స్ ఇస్తే చాలు ఆ దగ్గుని మనం డ్రై కాఫ్ని తగ్గించవచ్చు. మరి దీని తర్వాత చెప్పుకోవాల్సిన హోమియోపతి మందు ఈ స్టానం మెటాలికం. ఈ స్టానం మెట్లో ఎలా ఉంటుందంటే ఈ పేషెంట్ ఈ డ్రై కాఫ్ వల్ల విపరీతమైనటువంటి నీరసానికి గురైపోతాడు. కుర్చీలోంచి లెగలేడు, తను కూర్చున్నటువంటి ప్లేస్ నుంచి లెగలేని పరిస్థితి, అంత విపరీతమైన నీరసం ఉండి కుర్చీకి వెనక్కి ఆనుకొని కూలబడిపోతాడనమాట. మరి ఆ విధమైనటువంటి నీరసం ఉన్నట్లయితే ఈ డ్రై కాఫ్తో పాటు మరి అలాంటి కేసుల్లో మనం వాడవలసినటువంటి హోమియోపతి మందు ఈ స్టానం మెటాలికం. తర్వాత ఈ ప్రత్యేకంగా ఈ పిల్లల్లో గనక ఈ డ్రై కాఫ్ గనక వస్తున్నట్లయితే వాళ్ళలో ఈ ఎక్కువగా మరి కోప స్వభావం ఉన్నటువంటి పిల్లల్లో అయితే ఈ క్యామోమిల్లా చాలా అద్భుతంగా పనిచేస్తుంది. మరి దీని తర్వాత శనగ కూడా, ఈ పిల్లలు ఎవరైతే దగ్గుతున్నప్పుడు ఛాతీని పట్టుకొని ఉంటారు, మరి అలాంటి కేసుల్లో ఈ శనగ అనేది కూడా చాలా అద్భుతంగా పనిచేస్తుంది ఈ డ్రై కాఫ్ని క్యూర్ చేయడానికి. మరి దీని తర్వాత స్క్విల్లా, మరి పిల్లలు ముక్కుని లేదంటే ఫేస్ని ఎక్కువగా రబ్ చేస్తూ ఉంటారనమాట. ఇలా చేత్తో ఈ మొహాన్ని రబ్ చేస్తూ ఉంటారు ఈ దగ్గు వస్తున్నప్పుడు. మరి అలాంటి కేసుల్లో ఈ స్క్విల్లా అనేది చాలా అద్భుతంగా పనిచేస్తుంది చిన్నపిల్లల్లో డ్రై కాఫ్ని క్యూర్ చేయడానికి. మరి కొంతమందిలో ఈ స్పాజ్మోటిక్ డ్రై కాఫ్ అంటాం, ఎక్కువగా మరి ఛాతీ పట్టేసినట్టుగా గట్టిగా స్పాజం డెవలప్ అవుతుంది. మరి అలాంటి కేసుల్లో వాడవలసినటువంటి హోమియోపతి మందులు ఎక్కువగా మరి ఈ వాళ్ళలో ఈ కాక్యులస్ ఇండికస్ అనేది స్పాజ్మోటిక్ డ్రై కాఫ్ని మరి
దీని తర్వాత యాంటీమోనియం క్రోడం కూడా చాలా అద్భుతమైన హోమియోపతి మందు ఈ డ్రై కాఫ్ని క్యూర్ చేయడానికి. మరి ఈ కాక్యులస్ అనేది ఎక్కువగా హిస్టరికల్ పర్సన్స్లో, ఎక్కువగా మానసిక వ్యాధితో బాధపడే వాళ్ళలో ఈ డ్రై కాఫ్ వస్తున్నట్లు దగ్గు వస్తుందా అని నటిస్తున్నారా వీళ్ళు దగ్గుని అనిపిస్తుంది అనమాట. మరి అలాంటి కేసులో ఈ కాక్యులస్ అనేది చాలా అద్భుతంగా ఉపయోగపడుతుంది. మరి ఈ యాంటిమోనియం క్రోడం కూడా ఎక్కువగా మరి లోపల ఈ ఛాతీలో బర్నింగ్ సెన్సేషన్ ఉన్నప్పుడు, ఛాతీలో మంట అనేది ఉన్నప్పుడు, మరి అలాంటి కేసులో ఈ స్పాజం ఛాతీ అంతా పట్టేస్తూ డ్రై కాఫ్ వస్తూ ఉన్నట్లయితే యాంటిమోనియం క్రోడం కూడా చాలా అద్భుతమైనటువంటి హోమియోపతి మందనే చెప్పాలి. మరి దీని తర్వాత చెప్పుకోవాల్సిన హోమియోపతి మందు ఈ రాత్రిపూట ఎక్కువగా మరి మిడ్ నైట్, మరి అర్ధరాత్రి సమయంలో లేదంటే మిట్ట మధ్యాహ్నం సమయంలో మాత్రమే ఈ డ్రై కాఫ్ వస్తున్నట్లయితే, మరి ఎవరిలో అయితే నీరసం ఎక్కువగా ఉండి మరి ఎనిమిక్గా మరి బ్లడ్ లేకుండా ఉన్నట్లుగా ఉండి మరి ఎక్కువగా మిడ్ నైట్ మిడ్ డే మాత్రమే డ్రై కాఫ్ ఎక్కువగా వస్తున్నట్లయితే అలాంటి వాళ్ళలో ఈ ఆర్సెనికం ఆల్బమ్ 30 లేదంటే 200 చాలా అద్భుతంగా పనిచేస్తాయి. మరి వీళ్ళలో ఈ థర్స్ట్ ఫర్ స్మాల్ క్వాంటిటీస్ ఆఫ్ వాటర్ ఎట్ షార్టర్ ఇంటర్వల్స్ ఉంటుంది. ఎక్కువగా కొంచెం వాటర్ తాగుతూ ఉంటారు. మరి ఒక చిన్న గ్లాసులో సగం కూడా తాగరు వాటర్. మరి వెంటనే మళ్ళీ ఒక 5-10 నిమిషాల్లో మళ్ళీ వాటర్ తాగుతూ ఉంటారు. మరి అలాంటి కేసుల్లో ఈ ఆర్సెనిక్ మాలం అనేది చాలా అద్భుతమైన హోమియోపతి మందు. మరి డ్రై కాఫ్ రాత్రిపూట నిద్రని డిస్టర్బ్ చేస్తూ ఉన్నట్లయితే మరి అలాంటి కేసుల్లో మరి నక్స్వామిక అనేది చాలా అద్భుతమైన హోమియోపతి మందు. వీళ్ళలో ఎక్కువగా ఈ కాన్స్టిపేషన్ లేదంటే ఈ గ్యాస్ట్రిక్ కంప్లైంట్స్ ఎక్కువగా మరి అజీర్ణము అనేటటువంటి ఈ ప్రాబ్లమ్స్ ఎక్కువగా ఈ నక్స్వామిక పర్సన్స్లో మనం చూడవచ్చు. మరి ఇదే కాకుండా ఇంకా కొన్ని వందల రకాల హోమియోపతి మందులు ఈ డ్రై కాఫ్ని క్యూర్ చేయడానికి మనకు అందుబాటులో ఉన్నాయని చెప్పాలి. మరి ఎక్కువగా మరి ఈ చల్లటి వాతావరణం తగిలినప్పుడు ఈ డ్రై కాఫ్ కనుక వస్తున్నట్లయితే మరి అలాంటి కేసుల్లో ఈ ఎక్కువగా వాడవలసిన హోమియోపతి మందు ఈ బెరైటా కార్బు. వాతావరణం చల్లగా అవగానే మీకు లేదంటే కాళ్ళు కడుక్కున్నప్పుడు మరి ఈ డ్రై కాఫ్ అనేది స్టార్ట్ అయిపోతుంది. మరి అలాంటి కేసుల్లో ఈ బెరైటా కార్బ్ అనేది చాలా అద్భుతమైనది. ఈ బెరైటా కార్బ్ పేషెంట్స్ ఏ విధంగా అంటే కొంచెం తెలివి లేనట్లుగా, తెలివి తక్కువగా ఉన్నట్లుగా ఉంటారు. మరి అలాంటి కేసుల్లో ఈ చల్లటి వాతావరణంలో గనక ఈ డ్రై కాఫ్ వస్తే బెరైటా కార్బ్ అనేది చాలా అద్భుతమైన హోమియోపతి మందు. మరి దీని తర్వాత డల్కమర ఏ కేసులోనైనప్పుడు, ఎలాంటి కాన్స్టిట్యూషన్లో అయినప్పటికీ కూడా ఈ చల్లటి వాతావరణంలో ఈ డ్రై కాఫ్ కనుక వస్తూ ఉన్నట్లయితే మరి అలాంటి కేసుల్లో ఈ డల్కమర 200 తీసుకుని ఒక 2 పిల్స్ ఇస్తే చాలు. మరి అలాంటి కేసులో ఈ వాతావరణం మారినప్పుడు వచ్చేటటువంటి ఈ డ్రై కాఫ్ని మనం ఖచ్చితంగా మనం క్యూర్ చేసేటటువంటి అవకాశం ఉంటుందని చెప్పాలి. మరి ఈ ఎక్కువగా మరి ఎగ్జర్షన్ అప్పుడు అంటే కొంచెం అలసటకి గురైనప్పటికీ కూడా ఈ డ్రై కాఫ్ కనుక వచ్చేస్తూ ఉన్నట్లయితే మరి అలాంటి కేసుల్లో ఈ ఫాస్ఫరస్ అనేది చాలా అద్భుతంగా పనిచేస్తుంది. మరి దీంతోపాటు ఇంతకుముందు చెప్పుకున్నట్లుగా ఈ స్టానమ్ మెట్టు కూడా మరి తీవ్రమైనటువంటి ఎగ్జర్షన్కి అంటే ఎక్కువగా శరీరం అలసిపోయిన తరువాత వచ్చేటటువంటి ఈ డ్రై కాఫ్లో ఈ ఫాస్ఫరస్ ఎక్కువగా మాట్లాడిన తర్వాత, ఎక్కువగా నవ్విన తర్వాత ఈ డ్రై కాఫ్ అనేది స్టార్ట్ అవుతూ ఉంటే మరి అలాంటి కేసుల్లో ఈ ఫాస్ఫరస్ అనేది చాలా అద్భుతమైన హోమియోపతి మందనే చెప్పాలి. మరి కొంచెం నడిచిన తర్వాత కొంచెం దూరం నడవగానే మరి డ్రై కాఫ్ స్టార్ట్ అవుతుంది కొంతమందిలో. మరి అలాంటి కేసుల్లో మరి తీవ్రమైన నీరసం కంపల్సరీ వాళ్ళు కూర్చోవాలి. ఈ డ్రై కాఫ్ నుంచి బయటపడాలంటే కూర్చోవాలి లేదంటే పడుకోవాలి. మరి అంత నీరసం ఉన్నట్లయితే ఈ స్టానమ్ మెట్ అనేది కూడా చాలా అద్భుతమైన హోమియోపతి మందనే చెప్పాలి. మరి కొంతమందిలో ఈ డ్రై కాఫ్ మరి బ్రీతింగ్ ప్రాబ్లంకి దారితీస్తుంది. మరి డ్రై కాఫ్తో పాటు వాళ్ళు ఏ విధంగా మరి బ్రీత్ని అంటే ఈ శ్వాస అనేది చాలా కష్టంగా తయారవుతుంది. కొన్ని రకాల వైరల్ డిజార్డర్స్లో కూడా మరి శ్వాస అనేది కష్టమైపోతుంది. ఈ డ్రై కాఫ్ వచ్చి నిదానంగా వాళ్ళు శ్వాస తీసుకోవటం అనేది ఆక్సిజన్ లెవెల్స్ బాగా పడిపోతూ ఉంటాయి. కార్డియాక్ ఆస్తమా అంటే హార్ట్ మీద అది ఒత్తిడి పెట్టి ఆస్తమా కూడా డెవలప్ అవుతుంది. మరి అలాంటి కేసులో ఈ స్పాంజియా అనేది చాలా అద్భుతమైన హోమియోపతి మందు. ఈ మీకు ఆక్సిజన్ లెవెల్స్ సడన్గా డ్రాప్ అయ్యి మరి బ్రీతింగ్ తీసుకోవటం చాలా డ్రై కాఫ్ వస్తుంది కొన్ని రోజులు. మరి దాని తర్వాత వెంటనే 2-3 డేస్లోనే అది బ్రీతింగ్ ప్రాబ్లం కింద ఈ శ్వాస తీసుకోవటం అనేది చాలా కష్టంగా మారిపోతుంది. మరి అలాంటి కేసుల్లో ఈ హార్ట్ మీద విపరీతమైన ఒత్తిడి పడి అది కార్డియాక్ ఆస్తమా కింద మారుతుంది. అలాంటి కేసుల్లో మనం స్పాంజియా 200 ఒక 2 పిల్స్ ఇస్తే చాలు మీరు అద్భుతాన్ని చూడొచ్చు. వితిన్ ఒక 10 మినిట్స్ లేదంటే 15 మినిట్స్లో ఆ బ్రీతింగ్ ప్రాబ్లం అనేది గ్రాడ్యువల్గా తగ్గిపోతుంది. ఒక 2-3 అవర్స్ 4 అవర్స్ అయ్యేసరికి అతనికి ఆ బ్రీతింగ్ ప్రాబ్లం అనేది ఉండదన్నమాట. గుండె దగ్గర పట్టేస్తుందని చెప్తూ ఉంటారు ఇలాంటి కేసులు ఎక్కువగా. మరి అలాంటి కేసులో స్పాంజియా 200 ఇస్తే చాలు మరి అతని ప్రాణాపాయం నుంచి 100% కూడా మనం రక్షించేటటువంటి అవకాశం ఉంటుంది. మరి ఎగారికస్ కూడా
ఈ డ్రై కాఫ్లో ఎవరిలో అయితే బ్రీతింగ్ ప్రాబ్లం అనేది ఎక్కువగా ఉంటుందో అలాంటి కేసుల్లో ఈ ఎగారికస్ అనేది కూడా చాలా అద్భుతమైన మందు. ఈ స్పాంజియా పేషెంట్స్ పడుకోవటానికి ఎక్కువగా ఇష్టాన్ని చూపిస్తారు. ఈ ఎగారికస్ పేషెంట్స్ ఏ విధంగా ఉంటుందంటే వాళ్ళు కంపల్సరీ బెడ్ మీద నుంచి లెగిసి కూర్చుంటే వాళ్ళకు ఈ ఆయాసం అనేది, ఈ బ్రీతింగ్ ప్రాబ్లం అనేది, ఈ శ్వాస తీసుకోవటం అనేది అందులో కష్టం అనేది కొంచెం తగ్గినట్లుగా అనిపిస్తుంది, ఫ్రీగా అనిపిస్తుంది. కంపల్సరీ వాళ్ళు లెగిసి కూర్చోవాలి అనుకుంటారు ఈ బ్రీతింగ్ ప్రాబ్లం నుంచి తప్పించుకోవడానికి. మరి అలాంటి కేసుల్లో ఎగారికస్ 200 ఒక 2 పిల్స్ ఇస్తే చాలు, ఖచ్చితంగా మనం ఆ డ్రై కాఫ్ని మరి దాంతోపాటు వచ్చేటటువంటి ఈ బ్రీతింగ్ డిఫికల్టీని కూడా ఖచ్చితంగా 100% కూడా క్యూర్ చేసే అవకాశం ఉంటుందనే చెప్పాలి. మరి ఇది ఈరోజు ఈ పొడి దగ్గు గురించి, దానికి సంబంధించినటువంటి హోమియోపతి మెడిసిన్స్ గురించి కొంత సమాచారాన్ని మనం తెలుసుకున్నామనే నేను భావిస్తున్నాను. మరి ఈ సమాచారం కనుక మీకు నచ్చింది అనిపిస్తే తప్పకుండా లైక్ చేయండి. మీ ఫ్రెండ్స్ కానీ ఫ్యామిలీ మెంబర్స్ కానీ ఎవరైనా డ్రై కాఫ్తో మరి బ్రీతింగ్ డిఫికల్టీతో బాధపడుతున్నట్లయితే ఖచ్చితంగా వాళ్లకు ఈ వీడియోని షేర్ చేయండి. మరింత సమాచారం కోసం మా వెబ్సైట్ www.homeoresearch.comని తప్పకుండా శోధించండి.